సో ఫ్రెండ్స్, ఈరోజు వీడియోలో మీకు అన్బాక్స్ చేసి చూపించబోయే ప్రోడక్ట్ ఇదేనండి. హాకిన్స్ బ్రాండ్ నుండి స్టెయిన్లెస్ స్టీల్ ఇడ్లీ స్టాండ్ అండి. ఇది వచ్చేసి మనకి 12 ఇడ్లీలు మనం 6 నిమిషాల్లోనే మన ప్రెషర్ కుక్కర్లో తయారు చేసుకోవచ్చు అని చెప్పి ఇక్కడ క్యాప్షన్ కూడా ఇచ్చారు, క్లియర్గా చూడొచ్చు. మేక్ 12 ఇడ్లీస్ ఇన్ 6 మినిట్స్ అని. దీని ఎంఆర్పి వచ్చేసి 590 రూపీస్ ఉంటుందండి. దీని మీద మనకి 10% అయితే డిస్కౌంట్ ఉంటుంది. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అయితే ఉంటుందండి. ఒకసారి దీన్ని లుక్స్ అయితే చూశారు కదా, ఇప్పుడైతే దీన్ని అన్బాక్స్ అయితే చేస్తున్నాను. చేసిన తర్వాత ఒకసారి లుక్స్ అయితే ఏ విధంగా ఉంటుందో చూడొచ్చు. మీరు ఓపెన్ చేస్తున్నాను. ఓపెన్ చేయగానే మనకి ప్యాకేజ్ అయితే చాలా నీట్గా ఇచ్చారు, చూడొచ్చు. మనకి కదలకుండా అసలు చాలా బాగా ప్యాక్ చేశారు. అలాగే తీసిన తర్వాత ఒకసారి చూడొచ్చు మీరు ప్లేట్స్ ఏ విధంగా ఉన్నాయి. ఇది ట్రయాంగిల్ షేప్లో ఉంటాయండి ప్లేట్స్. ఒకసారి లుక్స్ అయితే చూడొచ్చు, అదిరిపోతుంది అనమాట. చాలా సింపుల్గా ఉంటుంది. 12 ఇడ్లీలు అండి, అంటే చిన్న ఫ్యామిలీకి అయితే ఇది కరెక్ట్గా సూట్ అవుతుంది, పర్ఫెక్ట్గా. ఇక్కడ మనకి ప్రతి ప్లేట్ మీద కూడా మనకి హాకిన్స్ బ్రాండింగ్ కూడా ఇచ్చారు, చూడొచ్చు. పైన నాబ్ మీద కూడా మనకి హాకిన్స్ బ్రాండింగ్ ఉంది. దీన్ని ఓపెన్ చేసే విధానం కూడా చాలా బాగుంటుంది. ఒకసారి చూడొచ్చు, ఇక్కడ ఒక థ్రెడ్ లాగా ఉంటుంది ఇది. ఈ థ్రెడ్ని అయితే ఇప్పుడు ఓపెన్ చేస్తున్నాను. ఓపెన్ చేసిన తర్వాత చూడొచ్చు, నాబ్ అయితే వచ్చేసిందండి. ప్లేట్స్ అయితే చూడొచ్చు మనకి ఎంత క్వాలిటీ ఉన్నాయంటే. ఇవి ప్యూర్ స్టెయిన్లెస్ స్టీల్ అండి, 304 స్టీల్ అనమాట. హాకిన్స్ బ్రాండ్ నుండి ఎక్స్క్లూజివ్గా మన హోమ్ స్టోర్లో అయితే దొరుకుతున్నాయి ఇవి. చూడొచ్చు మనకి ప్లేట్స్ వచ్చేసి 4 ప్లేట్స్ అనమాట. ఈ 4 ప్లేట్స్ కూడా మనకి చాలా యూనిక్గా ఉంటాయండి, చాలా హై క్వాలిటీగా ఉంటాయి. ఒకసారి చూడొచ్చు లుక్స్ అయితే ఏ విధంగా ఉందన్నది. స్టాండ్ కూడా చాలా బాగుంటుంది మనకి. కింద కూడా చూడొచ్చు మనకి ఒక పిల్లర్స్ లాగా డిజైన్ అయితే ఇచ్చారు. దీని బాటమ్ ప్లేట్కి వచ్చిన డిజైన్ అయితే మాత్రం అదిరిపోయిందని ఒకసారి చూడొచ్చు. పిల్లర్స్ లాగా ఇందాక నేను చెప్పాను కదా మీకు, చూడొచ్చండి. దగ్గర నుంచి చూపిస్తున్నాను. మంచి క్వాలిటీ అన్నమాట, ఫైన్ క్వాలిటీ అన్నమాట. ఇది నెంబర్ 1 ప్రోడక్ట్. ఇది హాకిన్స్ బ్రాండ్ ఉండండి. ప్రతి ప్లేట్ మీద మనకి హాకిన్స్ బ్రాండింగ్ కూడా ఇచ్చారు, ఇందాక చెప్పినట్లుగా చూడొచ్చు. దీని లైఫ్ అయితే చాలా నాళ్ళు పనిచేస్తుందండి, మనకి లాంగర్ లైఫ్గా పనిచేస్తుంది. అలాగే 100% ఫుడ్ గ్రేడ్గా ఉంటుంది. దీన్ని మనకి ప్లేస్ చేసుకునే విధానం కూడా చాలా ఈజీగా ఉంటుంది. అలాగే మనకి మన ఇంట్లో హాకిన్స్ ప్రెషర్ కుక్కర్ ఉన్నట్లయితే దాంట్లో మనం 5 లీటర్ ప్రెషర్ కుక్కర్లో పెట్టుకొని దీన్ని వాడుకోవచ్చు చాలా ఈజీగా. ఈ ప్లేట్స్ వచ్చేప్పటికి మనకి హాకిన్స్ బ్రాండ్లో ఏ కుక్కర్లలో ఇది సెట్ అవుతుంది అన్నది మనకి ఇక్కడ క్లియర్గా ఇచ్చారు, చూడొచ్చు. హాకిన్స్ క్లాసిక్, అలాగే హాకిన్స్ హెవీ బేస్, హాకిన్స్ స్టెయిన్లెస్ స్టీల్ 5 లీటర్ అండ్ అబవ్ సైజెస్ దేని మీదైనా సూట్ అవుతుంది. అలాగే హాకిన్స్ కాంచురా బ్లాక్ 6.5 లీటర్, మిస్ మ్యారీ 4.5 లీటర్ అండ్ అబవ్, అలాగే ఫ్యూచరా 6 లీటర్ అండ్ అబవ్ సైజెస్ అన్నింటిలో కూడా ఈ ప్లేట్ అయితే పర్ఫెక్ట్గా సూట్ అవుతుందని కంపెనీ వారు అయితే సజెస్ట్ చేస్తున్నారు. ఇక్కడ క్లియర్గా మెన్షన్ చేశారు బాక్స్ మీద మనకి. ఇక దీని ప్రైస్ విషయానికి వచ్చినట్లయితే 590 రూపాయలు అండి ఎంఆర్పి ఉంటుంది, చూశారు కదా. ఎంఆర్పి మీద మనకి 10% అయితే డిస్కౌంట్ ఉంటుందండి. హాకిన్స్ బ్రాండ్ అంటే అంతేనండి, డిస్కౌంట్లు పెద్దగా ఉండవు. దీని క్వాలిటీని ఇష్టపడేవారు మాత్రమే దీన్ని కొనుక్కుంటారు. ఇది ఒకటి గుర్తుంచుకోవాలి ఎవరైనా సరే. హాకిన్స్ కొనే ముందు 531 రూపాయి అండి పడుతుంది మనకి. ఇది ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ ఉంటుంది, ఎక్కడికైనా సరే 530 రూపాయలు పడుతుందండి. ఇది 590 రూపాయలు ఎంఆర్పి అయితే ఉంటుంది. మీరు ఆన్లైన్లో కాదు, ఆఫ్లైన్లో కాదు, ఏ వెబ్సైట్లో చూసినా కూడా ప్రైస్ అయితే ఇంచుమించు ఇలాగే ఉంటుందండి ఫ్రెండ్స్. అలాగే దీని ఇడ్లీ సైజ్ ఎంత ఉంటుందని మీకు ఒక డౌట్ రావచ్చు, అది కూడా ఇప్పుడు నేను చూపిస్తానండి క్లియర్గా, మీకు డౌట్ లేకుండా. ఇది కొనుక్కున్న తర్వాత మీరు ఇబ్బంది పడకూడదు కాబట్టి ముందుగానే నేను సైజ్ ఇడ్లీ ఎంత ఉంటుందన్నది క్లియర్గా ఇక్కడ టేప్ పెట్టి అయితే చూపిస్తాను, చూడొచ్చు. ఇది టైలరింగ్ టేప్ అండి, దీని మీద సెంటీమీటర్స్ రూపంలో ఒకసారి చూడొచ్చు మీరు ఎంత సైజ్ ఉంటుందన్నది ఇడ్లీ. చూడొచ్చు, క్లియర్గా చూపిస్తున్నాను. సైజ్ అయితే చూసుకోండి ఒకసారి. అలాగే దీని హైట్ వచ్చేప్పటికి కూడా చూడొచ్చండి ఎంత హైట్ ఉంటుంది అన్నది కూడా క్లియర్గా చూపిస్తున్నాను. హైట్ వచ్చేప్పటికి ఇంత హైట్ ఉంటుందండి. టేప్తో పెట్టి అయితే చూపిస్తున్నాను, మెజరింగ్ ఒకసారి చూడొచ్చు క్లియర్గా. అలాగే ఈ ప్లేట్ వెడల్పు కూడా చూడొచ్చు. ఇది ఇందాక చెప్పినట్లుగా మనకి హాకిన్స్ బ్రాండ్లో ప్రెషర్ కుక్కర్స్ చాలా రకాల మోడల్స్ ఉన్నాయండి. అన్నిటిలో కూడా ఇది ఈజీగా సూట్ అయిపోతుంది. అంటే 5 లీటర్ అబవ్ సైజెస్లో అయితే ఇది ఈజీగా పెట్టుకోవచ్చు మనం. చిన్న ఫ్యామిలీకి అయితే పర్ఫెక్ట్గా సూట్ అవుతుందండి. ఇది 12 ఇడ్లీలు మాత్రమే వస్తాయి మనకి. ఇడ్లీలు కూడా చాలా త్వరగానే కుక్ అయిపోతాయి ప్రెషర్ కుక్కర్లో కాబట్టి. సో ఫ్రెండ్స్, చూసారు కదండి, ఈ ఇడ్లీ స్టాండ్ వచ్చి హాకిన్స్ బ్రాండ్ నుండి స్టెయిన్లెస్ స్టీల్ది. మీకు నచ్చిందని అనుకుంటున్నాను ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్కి ఇప్పుడే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.